భూమి ఆకాశములకు ప్రభు అయిన వాడా, నాయన భూమి మీద సమస్త జీవులకి ఆధారమైన తండ్రి, సర్వ మానవులకి ఆధారము నీవే ప్రభువా. మా అందరికీ రక్షణ అయిన దేవా, మా జీవనాధారమైన దేవా, మీకు కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాము నాయన. పరిశుద్ధుడా, నీ నామమును బట్టి ప్రార్థన చేయించున్నాం. మానవులమైన మా అందరూ హృదయముల అంతరంగములు ఎరిగిన దేవుడు నాయన. ఏదో విషయముల ప్రభా మేము ద్రోవ తప్పి నాయన నీ నాయసపరిచి నిన్ను దుఃఖపరిచిన వారమే, కానీ నీ కృపను వేడుకుంటున్నాం ప్రభా. నీ పవిత్రమైన రత్నాన్ని ఆశ్రయిస్తున్నాము దేవా, నీకు స్తోత్రం. ఇశ్రాయేలును కరుణించిన దేవుడు వారు నశించిపోకుండా వారిని రక్షించిన హస్తమే నేడు ప్రభా, నీ హస్తము చేత నీ కార్యము జరిగించమని ప్రార్థిస్తున్నాము నాయన. మనుషులమైన మా ఎవరి ఆలోచన బట్టి కాదు, కానీ జీవం కలిగిన దేవా, ఇక్కడ నీ ఆలోచన బట్టి సమస్తమును జరిగించు అయ్యా. ఏ వస్తువు ఎలా వాడబడాలో ప్రతి వస్తువుని ప్రభా నీ కాపుదలు వచ్చి నీ కృపను బట్టి నడిపించమని ప్రార్థిస్తాం. నీ నామప్రక్షంగా నిలబడుతున్న ప్రభా, నీ సేవకులను బలపరచండి. వాని క్షేమముగా మా యుద్ధకు తీసుకొచ్చి అయ్యా నీ వాక్యము చేత మేమంతరము నింపబడినట్లుగా, దీవించబడినట్లుగా అయ్యా మా రక్షణకై మేము సిద్ధపడినట్లుగా సాయించే తండ్రి. ఏస్టీవీ సహోదరులు ప్రభా, నీలో అశోక్ నాయన వారి కుటుంబస్తులను జ్ఞాపకం చేసుకుని ఈ కార్యము జరిగిస్తున్నందుకు స్తోత్రము నాయన. ఈ భూమి మీద నాయన వారికి ఇచ్చిన తండ్రి భాగ్యాన్ని బట్టి నిన్ను స్తుతిస్తున్నాము దేవా. అనేక స్థలాలు ఈ పరిచర్య వాడబడినట్లుగా మరొక నాయన అనేక సంవత్సరాలు ఇచ్చి నీ కృపతో జ్ఞాపకం చేసుకోమని ఈ పరిచర్యని అంతటిని కూడా దీవించి నాయన అనేక ఆత్మలు ప్రభా రక్షణలోకి తీసుకురావడానికి సాయం చేయ ప్రభా. అయ్యా ఇక్కడ ప్రతి వస్తువు మీద నీ చేయించి నీ ఆలోచన ఇచ్చి 3 రాత్రులు కూడా నువ్వు ఘనముగా జరిగించినందుకు మీకు కృతజ్ఞతలు విశ్వాసముతో స్తుతిస్తున్నాము దేవా. అయ్యా భూమి ఆకాశములకు నీవే ప్రభు అయ్యా, వాటిని మీ స్వాధీనం అందించినందుకు మిమ్మల్ని స్తుతిస్తున్నాము దేవా. అక్కడ నాయనా నీ ఆత్మ సంచరణించి దుష్టుడైన వాడి ఆలోచన వాడికి నేను దూరపరిచి సమస్తము నీ ఆలోచన చేత నడిపించి నీ కృప చూపించి మేమందరము ఏక మనసుతో నేను ఆరాధించి నేను మహింపరిచినట్లు మమ్మల్ని అందరినీ మీ కృపలోకి నీ ఆత్మ స్వాధీనములోకి తీసుకోమని నజరేయుడైన యేసుక్రీస్తు జీవం కలిగిన నామలో విశ్వాసముతో అడిగి మేము పొంది నాము తండ్రి, ఆమేన్. మన ప్రార్థనకి ఇచ్చిన జీవం కలిగిన దేవుని నామానికి స్తోత్రం. హల్లెలూయా.